หลังจากที่เฮาลงมาจากภูทอกและกินข้าวอิ่มแล้ว เฮาไปต่อกัน EP 3 เลยจ้า ถึงสิไปเที่ยวทางใด ขาดบ่ได้ก็สิแม่นแวะทำบุญจ้า กะแนวเฮามันคนสายบุญเนาะ คันได้ว่าไปเที่ยว สิไปเที่ยวซื่อๆบ่ได้เด้อจ้า เฮาสิต้องหาวัดแวะทำบุญกันจักหน่อย วัดที่เฮาแวะทำบุญมื้อนี้ สิเป็นวัดท่าแขก หลวงปู่ชอบน่ะแหมจ้าพี่น้อง วัดเพิ่นก็สิตั้งอยู่ทางผ่านไปแก่งคุดคู้เด้อพี่น้อง ก่อนเฮาสิไปแก่งคุดคู้ เฮาก็แวะทำบุญกันจักหน่อยจ้า ไหว้พระขอพร ความเป็นสิริมงคลกันจักหน่อย ก่อนที่เฮาได้ไปบูชาดอกไม้ อีแม่เพิ่นก็ว่า หยิบเอาแผ่นทองไปปิดลูกนิมิตนำแน่เด้อ แล้วเพิ่นก็ได้ให้แผ่นทองเฮามาจ้า เฮาก็ได้นำมาติดที่ลูกนิมิตที่อยู่หน้าโบสถ์จ้าพี่น้อง ลูกนิมิตลูกนี้เพิ่นน่ะบอกเฮาว่าเป็นลูกเอกวางอยู่เทิงหน้าโบสถ์เด้อ ให้พากันเอาแผ่นทองปิดลูกนิมิตแน่เด้อ หลังที่เฮาปิดทองเรียบร้อยแล้ว เฮาก็สิย่างเข้ามาในโบสถ์จ้าพี่น้อง โอ้ย แล้วแม่นเพิ่นเอิ้นว่าโบสถ์หรือเอิ้นว่าศาลา บ่แล้วบ่แน่ใจจ้า เฮาเข้ามาในศาลา เฮาก็ได้ทำการไหว้พระทำบุญคือเก่าแหละจ้า แม่เพิ่นบอกว่าในศาลาสิมีพระเก่าแก่ พระสามพี่น้อง ไหว้ขอพรเพิ่นเด้อ ก็บ่รีรอแล้วจ้า แต่ย่างเข้ามา พรใดดี สิ่งใดดี เฮาก็ขอเอานำเพิ่นนี่ล่ะจ้าพี่น้อง หมู่เจ้าละเบิ่งแน่จ้า พระพุทธรูปเก่าแก่สมัยโบราณ รวมทั้งรอยพระพุทธบาท แต่เฮาไหว้พระในศาลาเสร็จเรียบร้อยแล้ว เฮาก็สิย่างมาไหว้รูปเหมือนหลวงปู่ชอบ บักใหญ่เด้อจ้าพี่น้อง แต่ไหว้ขอพรแล้ว เซลฟี่จักหน่อยแน่เด้อจ้า ไหว้พระเสร็จเรียบร้อย เฮาละว่าสิไปแก่งคุดคู้กันต่อพี่น้อง โอ้นจั่งใดมาบ่เป็นใจ ตกน้ำลงมา ทริปแก่งคุดคู้ของเฮาเลยบ่ได้ไปจอย เป็นว่ารอบหน้าจั่งสิมาแก่งคุดคู้ รอบนี้สิไปทางใดต่อ โปรดติดตามใน EP หน้าเลยจ้า